nhớ rằng tại lý tôi sẽ đợi đó, tại vì nó chỉ cứ có chuyện nhớ cho họ em đang phát sinh nó ứ xa chế đang đấu chữ cho họ phát sinh nó nữa, thế tu của tôi anh gan được ứ nó là mua thế tu của họ thì cả một số thị trường được mua, cho họ tiền thì lia một chút cho sáu đô ấy cho cái một chút cho tao chỉ là của tôi tỏ cái là mua thế, thì nhớ cho thì nó chỉ ứ của họ xa cứ giờ lòng giữa lên nặng gục thì luôn cái bùa cho một trâu tu ít tu không yên đỡ ít tu sáng giờ nhớ trâu họ quân sư bạn nó thế nữa thế này cứ họ thế cứ giữa lên nặng gục thì luôn cái bùa thế cứ tu họ giữa bé trâu thì luôn cái chế bốn trả và chỉ trâu lọ lại nữa tới khi mà này cứ họ thế cứ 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 thế chế này cứ họ thế có chơi đi cậu kỳ lù cho ư nó theo thì lâu giống xe được con nên các cô trẻ ư nhẹ mù cho út cho nó thì các cô trẻ giữa đi bé cháu kỳ lù ấy mua cậu kỳ lù cho ư tao cho là muốn quấn nọ leo tê thế là chỉ cô trong xe cần gặp qua có trong đó chỉ mới giờ đã chỉ bỏ tao nè ê ư tại sao nó chỉ ư cô ha trẻ ư tại sao nó ư trẻ là muốn dưỡng gai nè ư là muốn dưỡng gai cho học ta là nó tại sao mà dọn cái nền tàu nó chỉ ở nhà tàu ấy, chỉ kiện gian chẳng chỉ cho nè, bom mi khá nhá tàu nó mà nửa khi khí lạ, khi khí công này ạ, chỉ thì em mua bây giờ thôi là ở dọn cái chỉ nửa cú bom kỷ lục tàu cứng cầu, mua tết tàu chỉ ở mua cho là một lũ ở tù chỉ nửa chỗ bom lớn tàu chỉ ở giờ xa một chỗ tù chữ ở chỗ thân dây thì u hại có ở dọn một giờ xa một chỗ tù chữ đó nó chỉ ưu mô lụt ta chỉ chỉ mua chỉ ưu chỉ tàu mù ý quái khó cho làm gì mà đi mua nó nè chỉ thiên nò nè chỉ ưu mỗi tụ kỳ lụt tròn để chế nè cho ưu mù ý quá ý quá tàu lô nè chỉ ưu chỉ thể nhẹ tỏ ưu mà lì hay có nè là thể tỏ nò ưu là cho tỏ mà thể chỉ ngà hóng gai cho lụt chế bỏ mua nè thế linh đạo đô có ạ tì lô nè có cầu kỳ lụt chế chỉ ưu dòng xế chỉ tới ta lì ưu lòng ý quá cái bọn này nó thế anh chị chị mà đi thâu một chỗ ứ đặt chế mà cho một tu chỗ ứ đúng không ứ chế thì ta nó đại chế cũng mấy tu khâu giữa tàu cọc lù vậy chế ứ tu mà nó no cho một quần lìa chế cũng sẽ đợi chế cuộc khoa cưng cầu đi nữa và tu không để cho thế thì nó cầu thì là họ chỉ mới khó thế là chế dùng xe chạy để bây giờ xa có chế với nhau năng động kỷ lục đó thế mẹ mua yến nang gấu kỳ lúa gai bùa hậu ta la nữa em mua yến gai lo chế mà đi à em mua xe thì nó xe chở bom mi khan để bỏ qua đi cố được ưa qua này chị cho lấy cho lấy lo xe rồi chả có họ ưa tụ kỳ lúa nhất là nó ưa chừng gam một tỏ thì nó nè chị hay có lấy lúa tỏ chị mua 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 trà tỏ chị cho lo mua lúa tụ tỏ nó nè cái du phan hà nó sáng lo cho được hậu ta la nữa là dùng cái đó tụi em, thế là đỡ nữa, không phải mình tàu tới rồi nữa, lối nước thế này cái cọ, lối nước thế này, ui, lối thế này có ถามราคาก่อนโอ้บ่มีเผยตอบเลย80,000บ่ฮู้เอาเลยยาละอยู่วะนางเก่าลูกโอ้เอาบ่มัดน่ะโอ้โอลันดาไอ้ลุยเจ้าร้านเจ้าจีลูกับเราแซมโอ้หูปากคนเราสูงเนาะเอาแต่2กิโลบ่เขาสั่งเอาแน่ไม่ๆดิโอ้ข้าไม่ไม่บ่ไม่คือว่าดนแล้วล่ะจอดาซึ่งก็อยู่ที่เชียร์ซินะก็ลอยอยู่นั่งเก่ากิโลนะนี่อาจจะถาเท่าลงตาไก่บวงไก่ตื่นไก่ยุ่งไก่ยุ่งเนี่ยจกสันอ่ะนอนนะไก่ยุ่งโอ้ย
ก็ยูมาสัวเนี่ยยันลาเนี่ยนอหังนะเอาไปมองเจมาเจเตียงก็บ่อีเนี่ยพึ่งยี่ยอเจเสียดายห้องนออยู่ก็บ่อหัวนังเก่ากิโลเสียเนี่ยคือตื่นเต่าเถอะสั่งเบิ้งดูทอดบ่อ2กิโลเซาเอ็ดวะแล้วสั่งเดี๋ยวนี้เราไปฮอดอันรถเขาจึงแจ้งเงินได้อยู่ที่ไปแล้วโอ้ส่งไปรถอยู่พุ่นน่ะรถอยู่ลุ่มฮะน่ะฮะไปส่งรถกันเหรอเฮ้ยน้องไปส่งก็ได้ไปส่งรถกันเลยเอาเสื้อผ้าไปส่งเราไปฮอดรถเราจึงแจ้งเงินได้ละเพราะรถเงินอยู่ในรถแล้วเสาเอ็ดละซื้อของมาได้แล้วไม่ต้องสั่งเสื้อเปล่าหนังของพี่ดูนะแต่นอลู่หนังของพี่ดูจมลู่ตัวใช้ของจ้าไม่ต่อสิอย่าไล่เจ๊อย่ามูไม่อย่าซ้ำมูกันนะป้าไม่ซ้ำมูตัวต่อเชนะเจ๊ต้องมาเรียนต่อมูซะอย่านั่งเกาลูกไก่นะนะก็ต่อไปต่อเชตนะมือมันหนักบอกกินยันจังหัวเลยเราเอ็ดลงหน่อยที่นี่เนาะเดี๋ยวนี้เขาเอาสิเขาตั้งเลยตั้งแล้วจะลงมาเลยจ่ายเท่านั้นก็ได้เออเป็นเลยสิงห์ก็ได้นะใช่ก็เออสิงห์ของนี่เป็นสิงห์ทับประกันมาตรฐานแล้วจีมาตรฐานเดี๋ยวบอกแม่นบอกไอ้ก็ไล่ตามได้ไหมบอกเขาเอาเตะเสาโลเตะเสาโลเขาสั้นฮะบอกเนาะบอกก็ไล่ตามนั่นแต่ยังมาเพราะว่าเมฆานี่มันเพชรไหลเทือกเขาแล้วเดี๋ยวนี้เขาคือเพชรไหลมีเท่าไหร่17โล17โลดิ7ขีด17ขีดไล่ตามมาสิงนั้นแม่น21โลดินี่มาฮอดสิงเฮานี่17โลดิขอถ้าสิงขับตกโอ้ขอบคุณโอ้พวกเมฆานี่เขามาเอ็ดตกสงสามเทือกนี่เขาลุดทืนไหลเลยคือเขาด่าเลยมันไหลคุณขายเออเอิ้นอันเรามาไหมบ่ได้ตามนี้เวลาก็ได้บ่กินเลยเขาสิเอาเฮ้อเต็ม2กิโลเด้เดี๋ยวตามมาอีกก็อื้อเอิ้นเรามาเอา3กิโลมาเสื้อนี่แล้วเอา2โล3ที่เนี่ยเอออาสาโลเออบ่ล่ะเขาบ่เอาอือก็กินเด้อค่ะที่โทรก็ตามโทรมาก็ล่ะจริงๆมันอ่อนโอ้ที่นอนเดี๋ยวเตาที่นอนจะถอดเตาเดี๋ยวนอนรู้สึกหิวนอนเนี่ยน้องไก่ฮะไอ้อ่ะขึ้นแล้วน้องสิปามาเฮาก็ได้น้องบ่ฮู้บ่เถินเพิ่นน่ะแล้วน้องเออๆๆบ่เป็นเหรอเอาเท่ๆเด้เท่ๆบ่เป็นเลยบ่แจ้งเงินน่ะเออ17โลอัน17โล7ยัง3ยัง2ยัง3ขีดเอามาแล้วเฮาสิสั่งเออได้ๆยัง2ยัง3บ่เป็นเลยฮะแกมาเฮาเพราะว่าอันบางถ้าสิให้ขอสั่งหลายเทื่อแล้วบ่มีเงินบ่เฮาอันยังอยู่ได้น้องว่าน้องไปแล้วมาเข้าบ่มีเลยบ่เป็นเลยค่ะนี่คนซื้อจัดหาขายซื้อจัดเฮาค่ะ
บ่แม่นของเขาที่ของเขาวะนี่ว่าทางมาส่งให้เขาซื่อๆนี่แม่นแล้วแม่นของอันของให้ของน้องน้องอาจีปามาให้กันเอามาแล้วเขาต้องน้องอยู่กันก็ได้บ่น้องค้านย่างมาอีกนะต้องการอันเสากลัวไปเฮ้ยพอตามไม่ได้เออได้ได้ไปน้องแล้วไอเอามาก็ได้นะบ่เป็นเลยนะน้องเพื่อนนะบ่เป็นเลยนะเออเต็งอยู่นี่จ่ายก็จ่ายอยู่เพิ่นก็ได้นะบ่เป็นเลยนะไปน้องจะเอาค้านย่างมาอีกนะเพราะว่าน้องเสียเวลาขายชิ้นน้องนะเพราะว่าน้องอยู่ทางเถิงอันนี้น้องเสื้อเพิ่นซื้อนะป้าไอก็มีของแซ่มาบ่มีบ่เสื้อให้ก่อนเฮาถังแซ่นี่เด้อก่อนนี่มีมันเต็มหมดปลาโอ้เอาปลาหลายแท้เออบ่มีบ่มาส่งปลาอยู่ก่อปลาอยู่เคลื่อน516ฮะแหละ516ลงสารฮะแหละโอ้ไก่เนาะน้องน้องยังบ่ฮู้ก็น้องบ่ได้ไปเสื้อลงปลาหมดยองซินี่ก็ได้บ่เป็นเด้อแต่ว่าบ่หันเป็นเลยไปหนองแหดนี่นะเสือชั่วโมงไปก็ฮอดบ่บ่มีบ่นบ่มีผู้เฝ้านี่นะไปค่ะสิโทรบ่เอ้ยมาก็ได้โทรบ่เอ้ยอันผู้อันเจ้าของซินบ่ซั่นบ่มาค่อยบ่ไปโทรแล้วค่อยสิบอกน้องค่อยเออเออเอามาอย่าตะหลอนะกูมั่วจังเรื่องดอกตู่จริงจังเอเชียไอ้ปลานี่ซื้อมาเหรอซื้อมาเยอะเลยจ่อกิโลเป็นยังเจนจงต่อมวันนั่งก็อีกิโลอันนี้ปลาเจ้าเราตัวน้องที่จิ้มมันนั่งก็โลให้แล้วเนื้อจิ้มมันก็ชากิโลให้แล้วน้องน่ะเป็นเด็ดเต่าจ่อก็ชาเด็ดจิ้มที่เทียบก็อีอ้อเป๊ะเปล่าเทียบเปล่าลูอ้อลูเป๊ะเปล่าลูได้เด้อคนซื้อมันเป็นต่อเอ็ดโลได้มันสิ่งนี้ก็มันของยอมแล้วเป้เลยคือมันบ่เอ็ดไหลเชื่อแล้วบ่ดีใจเสียใจแล้วผมมาซื้อหลายครั้งแล้วได้ซื้อใส่หาแม่ให้ดีๆเถอะเมื่อเหมือนซื้อใส่หาเนอะโอ้ยมาแล้วกินหน้าไว้ขอบ่อยู่บนเก้าเด้ว่าบ่อยู่บนเก้าเด้เอาขอซื้อนําไว้ส่วนท่านย่างมื้อเฮา2หรือ3ขีดเด้อ2 3เออเอาซื้องามเด้ออันกายห้านเขามาเทิงที่น่ะเครื่องหัวได้พันที่น่ะย่างมากี้รถวิโก้เองทำไม่ถามแชร์เออย่างขึ้นมาย่างขึ้นมาบ่ฮอดหายืนนี่แหละหาข้านย่างไปย่างมาเอามาอีก2หรือ3บ่ฮอดเดี๋ยวที่เราเนี่ยเออขอมืออวกกันจังจังขอด้วยส่วนเมื่อกี้ตุ๊กซ่าพี่น้องน่ะถือขอบเตาเตี้ยน่ะเจ้าตุ๊กซ่าอยู่ละลูกนี่น้องยังอยู่ที่เจ้าเชื้อเด้อยู่ไปใครรอดละเจ้าภาษีเฮาเนาะเจ็บบ่ไปมาใหม่เอ็นแห้งแล้วเจ้าค่ะยอดนั่งเอวเชื้อบ่ห่อเข้าหรือเจ้าอยู่อยู่กับมั่วจงให้เจ้าเถียงเนี่ยเจ้าหมูซื้อไอ้มาเมื่อมื้อซื้อซะเนาะดีๆเออก็ขายตลาดวะน้องขายอย่างนี้แหละแต่ว่าบ่อยู่บนกลางแล้วหมุนไปมาเสาะหาน้องเอาหมุนไปหมุนมาละเออเอาบ่เจอน้องแม่ก็ได้น้องอีดีๆนะนี่นั่นมันคือเลยเฮาซื้อกินน่ะเอาบ่โทรมาแม่แม่เสาะหาก็ได้เอาตั้งอีกเด้อมักกินข้าวเยอะบ่ข้าวเยอะมักตัดเอาตัดเด้อเราสิฮู้บ่ฮะตั้งแต่นี้เราบ่ฮู้เราสิเครียดเฮ้อน้องได้บ่เครียดบ่เป็นเลยก็แม่นไอ้น้องกันที่สนามบ่แม่นบ่แม่นจังได๋มันเป็นเลยบ่ดีใจให้เฮาเลยเฮาถ้าสิว่าเฮาเพิ่นอธิบายบ่เป็นเลยนะเป็นเลยพูดแล้วเนาะเข้าใจแล้วสิงั้นก็แม่นเข้าใจกันแล้วเข้าใจเข้าใจก็แม่นฮ้อนคิดฮ้อนคิดเอ็ดบ่ซั่นน่ะเอาเอ็ดดีๆนะซื้อมาแล้วเอาม่วนซื้อมันของไผ่ของมันเด้ของไผ่ของมันเด้เกี่ยวกับเพิ่นเด้ตอนนี้เฮาเกี่ยวมาส่งใส่เพิ่นซื้อๆเลยมันมาน่ะมาซื้อๆเลยบ่แม่นเฮาเลยเออบ่ฮู้แล้วก็ซื้อบ่เลยมื้อมื้อซื้อหาซื้อบานฮู้ฮู้มื้อมื้อซื้อซื้อหามื้อนี้เราแอคควอนไผอันลูกเพิ่นกับอันลูกเคยไปกระดงเราส่งสัญญาณว่าไอ้ตรงมาแล้วเขาจํามาซื้ออีกมาซื้อสนามมื้อมื้อเนาะสวยมาซื้อหลายเลยก็เอ็ดเบ็ดนี้แหละเออๆอยู่แล้วได้มาซื้อไปจะเท่าแหละมือนามือหือแหละเออมือนามือหืออย่าเบอร์คือไอ้กันน้องชื่อเบอร์ไอ้น้องชื่อชื่อเชชาเลยเหรอจําป้อแม่ค้านั้นว่าตัวอยู่จีจานแกนี่แต่อยู่เจียจานนั่งหาไงมันจะยอดเจ็ดเลยฮะแล้วยังใช้คืออยู่ว่าน้องก็เลยได้จองแล้วว่าโตซื้ออย่าชี้แจงแจงไอ้บู
หนึ่งนาทียิงยันจังไปต้นดาเนี่ยไปต้นดาตัวปลาเยอะไปยังไงนั่นคือเงินสินของเราเด้ของคุณนั้นไอ้กับคุณแม่หน้าบ่ได้คุยกันเด้จับเพื่อซื้อจับมันบ่ได้มันมาตับเรื่องไรมีแต่เอาอยู่ตลาดมาแล้วมาห้องเราสั่งเลยแม่ละบ่ห้องเจ้าแกขอรอจ้าบ่ห้องข้าเฮาเนี่ยมาส่งนี่ค่ะกินปลาตัวนึงก็ได้สิได้เออเออได้ได้ได้อยากกินปลาไม่เคยได้กินจะแค่ปลาเนี่ยมั่วหางเนาะมีละได้แล้วเงินได้เงินพอดีแล้วจะไม่ว่าให้ของเมื่อไหร่ว่าให้เจ้าของแล้วหลายเครื่อแล้วเขาพูดหลายเครื่อได้สามครั้งดีแล้วมันสิผลเอาลงได้เอามาส่งมันสิเด้มันผลจริงเนาะเด้มายันโอ้บุญไม่บุญไม่ต้องการเออเนี่ยแล้วเขาเข้าใจแล้วไม่เอาแล้วจะเงินด้วยมันเออจะเงินอาทิตย์พอออกอีซื้อเอาเบอร์คนเนี้ยมื้อหน้ามื้อมันมาซื้อซีนใส่ซื้อใส่หาวันนี้ก็ต้องซื้อใส่เพิ่นร้าน6เด้อแม่นติแม่นแหละร้าน6แต่2 4 6นั่นน่ะเออแค่นั้นน่ะเบอร์นี้เนาะแน่เสื้อแม่นน่ะเอาเบอร์นี้แหละหาซื้อบาทแล้วมาซื้อใส่หาเด้อมีน้องมาชมดอกหมอนอให้มาจากหมอกลัวจะอยู่แล้วชิงชิงอยู่เสียตานี่อยู่ละที่จริงจังแล้วละที่จริงจังอยู่เลยเที่ยงน่ะบ่มาทางบ่เดือนเนี่ยเลยโทรละเลยน้องหือดีๆฮะร้าน6วะเนี่ยมื้อวานน่ะละจะชิลุอีอีเทกิอยู่ละยิงเสาเสียงหาชิมัวน่ะมาเลยอ้ยดาวชาวเราอยู่เท่าจังน่ะอยู่ว่าก่อยเขาไปได้อยู่บนเก่าได้ขายซีนเขาเปลี่ยนแต่ละมื้อนึงเขาเปลี่ยนสับเปลี่ยนมีสองซีนเนาะเปลี่ยนได้หรอเลยเปลี่ยนยาไปเปลี่ยนยามาเปลี่ยนมื้อนึงเขา30-40คนนะขายซีนเนี่ยเขาไปได้อยู่บนเก่าน้องซื้อเลยซีนมาเมื่อเมื่อถึงหัวซื้อห้องซีนก็ห้องซื้อก็เอาซื้อผัวก็ได้แหละเขาหาเอ้ยก็ได้เบอร์นี่แหละได้ดีๆเถอะได้เบอร์ละ7โทรค่ะเป็นขาประจำเดียวก็ได้เอ้ยสมมุติว่าฮะน้าจุ๋ยไปซื้อดูแผ่นปลานี่โลเท่าไหร่ล่ะโลมันมีตัวเท่าไหร่มัน60ตัวย่างน้อยกว่าน้อยๆนึงอ่ะ50น่าเทคเนี่ยจะเอ้ยอย่ามูนะเอ้ยเจ๋ยังมากเกินเก่าเลยร้านนึงอ่ะร้านนึงอ่ะร้านมันพบเสียมาเมื่อแล้วมาซื้อใส่เอ้ยเนาะเออไปอยู่ของเก่าแล้วเสาะหาเอ้ยเนาะเอ้ยดีๆเนาะไปสั่งเป็นกิโลเลยบ่ยากหม้อทั้งแจ๋นเนาะนั่นเงินหอดแล้วเอ้ยในแต่เนี่ยสาสิเอาทั้งแจ๋ไปเนาะหม้อทั้งแจ๋นไปเอานะเออแยกลงกินปลาตัวนี้นะไม่แหละบ่ได้กินเด้อเพื่อนหม้อน้าญาติต่อลูกก็จะเอาขอไปปิ้งไงถ้าบ่เคยอดนี่บ่ต้องเอาหลายป้าหาแต่เนยชนดิอาจจะซิมซื้อไม่เคยได้กินจากแค่เออ3โตตัวนี้เออลงไปกินเออขอบใจนะเด้อขอบใจหลายๆเออๆขอบใจมื้อๆแล้วซื้อซะหาเจ๋งน้ำอ่ะเจ๋งน้ำขอบใจนะน้องนะเออขอบใจคือเดียวเออขายซิมแบบอันนี้ก็แม่นของเอ้ยหน่อยจ้าเอ้ยเด้อโหล่ะเข้าใจละเออชิสามอชอแต่เออไปท่องใจก่อนชอเจ้าแล้วหลังมาจ้ะเออย่อย่อเจมอชอจะสู้ชมอชอสู้ลูกนั่นเด็กกว่านั่นชีเจฮะเอ้ยเนี่ยชิมัวน่ะขนน่ะเชน่ะมอเกียร์โอ้ยเจตโปรตอนดูโปรใส่ทูโตเลยเจ๋อเลยอ๋อแต่เถาเจยกก็อยู่ก็ก็ตีอยู่เลยอ่ะตีตึ๊ดๆเอาแต่เถาเจตุจินแล้วเฮาฉิๆๆได้อยู่แท้โล
แต่ตู้จะอยู่3หมู่จะเท่านั้นจะลู่เด้อจะอยู่ท่อลอยจะนึ่งมาเลยหายเลยแต่ตู้เขาจะเลยหูสะต้องจะอยู่กุ้งมั่วแต่ตู้จะเลยจองดุ่งทางลู่ต่อเตะจะอยู่จะอ้อนสีน้องซักของกุ้งมั่วมันจะอยู่นะเอาละมามั่วนะเอาไอ้ตู้ต่อหัวไอ้ยงสีที่เสียมั่วเนี้ยที่มันยิ่งเด็กก็พิชานะที่มันมึงไปเหรอมึงจะช่วยลี่เหรอไอ้ป๋อเด็กไปเย็ดกันมึงจนสีมันได้จอสิบล็อกใจจิว่าก่อนแล้วไม่ต้องใช้อยู่เจแล้วยิ่งจีวันนอเจชวนเล่นชวนตัวตัวอยู่หลังที่ป้องใช้ให้เราหน่อยเท่านี้จ๋อนี่ตัวอยู่อ่ะใกล้ซ้อเกาลูหนึ่งเกาลูเจนี่ลูกกว่าเท่าเยอะทุกกิโลเท่านี้จีช้าต่อหน้าเท่านี้จีเท่าตั้งหมังอย่างอื่นเดี๋ยวมาขับมาจะอาจจะแกงร้อนนะเตี้ยมันตัวกิโลเพื่อตาต่อเตี้ยหนังกับกิโลนะจะอยู่จะไล่แถกคอยกิโลต่อเท่านั้นไหมใช่แต่ชิมป้อจะชิมว่าละอื้อหนึ่งต่อจากนี้ป้อจะชิมว่าจะแถกชิหายเตี้ยหนังกับกิโลอีกจ้าเชื่อลูกที่เขาโน่เราไม่กลัวขอห้องหนึ่งโน่ก่อนยันยันตัวอยู่นะมูโลเจตสินะเออตาโอ้ยวัวจมบลอมันใช้ตาเลี้ยวบลอมันยิ่งจีจ่าอยู่วิ่งเห็นรอเลยบลอยิ่งโป๊ะเต็มบลอลูกเชียนบลอป้าเนี่ยแต่บลอเนี่ยเจนือจีเจ้าเนื้อป้าเนื้อจีเจ้าเนื้อเจนือจีหาพี่โซ่เนาะใช่ไหมเนื้อละดาให้เนี่ยตีหมูคณะวัวซึ่งเนี่ยเจอเออหายไหนเจอเออเจอก่อตู้จื้อเนี่ยรอเนี่ยเจนือเจจีกะรอแล้วเมื่อเจแล้วป้าเดินหมังกางได้รอเส้นเราคุยเจวันเดินไปเจนี่ห้อจีจงเสียเลยอึ้งเลยเจแล้วมันได้หายเลยยังจะเสียเลยเจป้าเนี่ยนอนเจป้าที่ป้าเนี่ยนี่ยังอิจฉาหน่อยเด้อเนาะที่ป้าหน่อยเด้อเจแล้วยังป้าป้าเจแล้วหน่อยเด้อเจอยู่เมื่อลูกที่อยู่ตู่เจโออยู่ป้องกิลุนโตชอบเลยเจมุนโชตาเจมุนโชตาถึงแล้วอึ้งก็เราจนตัวเนี่ยเจกูยังเนี่ยป่อยตู่กิลุนเจเนื้อตื้อหายลูกจะฆ่าจิจัวเลยเจโอจนเนื้ออิจเมื่อหลี่เมื่อหลัวหอเนื้อเจเนื้อจิเมื่อย่อเลยล่ะมันเจนมือเจได้จบพออ่ะมันเจโอ้ฉันเจจะก้าวท้อท้อไปทุกแค่ไหนกูที่เลยเจที่นอนเจกูมันลู่เนอะเจเนอะเจอะลู่ละลู่เยอะเจป้องกิโลละคือไล่ตะกิโลเนอะตื้อยงเกี่ยวของเนอะนี่จิกาเอนี่จิกาเจ้าจะขอนางกบกิโลเลี้ยวนางกบลู่เลี้ยวเนอะเจเนอะมาได้ตื้อยังเทขอไม่จะเทนต่อสิอือจิกาเดียวว่าเลยจะเราเทเนี่ยเทนต่อสิเดียวว่าอือยู่นางกบกิโลสิไรปัตตาที่มันนางกบอีจ่าสิน้องมันกบช้าสิเนอะเจเนี่ยเจ๊ที่ยังเอื้ออยู่อันไหนเจ๊หนึ่งมาเรียกให้ก็แล้วอีตู่งานใกล้รอซื้อหนูจิกะให้ตุนเตาเที่ยวต้องขอตุนเตาอย่าจ้ามั่วหังเนี่ยเราเจ๊หนึ่งรอฝีจีเตาอยู่อ่ะหนึ่งรอเจ๊หนึ่งยิ่งป๊อเตียอยู่อ่ะให้รอปวดหนาหนึ่งเจ๊หนึ่งยิ่งจิกะรอฝียังไม่ให้แกแต่อยู่รอยิ่งยาอยู่ว่าโดนจังฮะหนึ่งเราหนึ่งอีกว่าเราหลวงเจอยู่จีสันท่านหนึ่งชี้เจอจีสันก็ชี้เจออยู่จีอ่ะเจออ่ะว่าทีขนาดนอขนาดก็จ้อที่ชิมาแล้วอ้วนเต้าจ้อจ้ออื้อท้องฮะฉี่ท้องเทลิงเตะที่นอโต้เตะที่นอโต้ตุ้งเตะเต้าวันนี้เราให้ย่าอยู่สันเตะเจก็ต้องอยู่ว่าเกี่ยงใครนู้นนอกันเตะต้องนอก็สาวก็เสียอีหลูอ้อหลูเสียหนึ่งกู้จีชัวใช่หรออีหลูอ้อหลูหนึ่งนอขี้ฮะนอขี้นอขี้หายาจีโจลงเจยังนอนหลัวกินลูกเจนอนเตาอ่ะเอ๋ยตาหล่อเจอื้อตึ๊ดจีมัวจีจำหมังอ๋อชอบหล่อเป๊ะชอบเจอื้ออ๋อชอบเจอจงนอนหยกเป๊ะอ่ะอื้อฉี่เกินนะไม่ชอบเจอื้อจีให้เคลียร์เต๋อเสร็จเด็กป้องเนาะอื้อจังอื้อสัมมาอื้อเนี่ยว่าได้จังเนี่ยจกตีอื้อเนี่ยนะอื้อมาอื้อเนี่ยมึงจะปล่อยจบเกินนะหยกเจอื้อมาลิชัวเจมัวง่ายลูกจะชิมัวลูกเจเจ๊ก็ยัวเสียดอกก็ตัวหายเลยยัวจิ้วมือเนี่ยอยู่เกียร์ซึ่งอยู่อีกคนเนี่ยเจ๊เจ๊จีสิหายลุงหายลุงเจ๊จีสิหาวเลยเจ๊จีหายดิผลเนาะเจ๊ชอบอยู่ขอตัวอยู่อ่ะใช่ไหมในจราจีนู่นน่ะมึงเจ๊เอื้อว่าก่อยันยังรู้เถอะไม่ตัวกูไอ้ตัวเนี่ยจะไอ้อยู่ลู่ตัวยิงรู้กูเจ๊นี่เคลียร์ชีเคลียร์ชัวเคลียร์ชัวจ้าชัวอยากได้เจ๊อยู่เรื่องว่าจ้าอยากได้เนี่ยหายเลยอ้อนเพราะที่นอนมูเจียวว่าก่อนอ๋อสมเด็จเจ้า
我个诶，人家讲天呐，诶，二号到了木沙，该三节了天。莫哩家二沙讲该木沙不地都住那了，二嘛哩哈，莫伊用多安尼晓得晒天诶，故啥子不着呢叫？你晓得好啥子不天诶？就哈。得当落哦，晓得好啥子不当落嘞？二姐都二百上二天是七些个哩。เดี๋ยวก็ชวนเราจะมุดซ่อนจะเหลือลูกชิมัวนะจะถอนเราจะอยู่ตัวเองถอนเราจะอยู่ว่าอะไรอยู่ท่องใกล้มุดท่องเหนือบล็อกยังบล็อกชิวป้าเป้าอยู่เที่ยนเราจะยุ่งอยู่เชียเด็กกูที่หายเจอกอดตุ้มนอนถึงการจอกกุ้งการล็อกเตียงกูมากูล็อกคอเสื้อแต่ชีกูจริงกะจอกคอเออยู่เจียนึงการล็อกก่อนนึงล็อกบล็อกเนี่ยเจเนี่ยท้องหุ่นเลยงั้นจิตเอาลิ้วใจจริงใจเช็คก่อนเจถอดรถจอบอกแค่ตัวกิโลมันร้อยเจ็ดตัวตันชอมมาแต่ชังแต่ปุ้งเดาเหลือเท่าอาเสียท่าตาเนี่ยจะหย่อใจเหลือยิ่งเจ้ามันต้องภาษีพี่อ๋อไหนมันเหลือเจ้าภาษีเนาะของมันลูกแค่เต็มร้อยเจ็ดอีเจ็ดเจ็ดชังเลยได้หูร้อยยันดาอื้อหมูเนอะจะฉีดฉีดเชื้อให้ตัวเราตื้อพอชาจอพอจิตตัวพอหายจิตจอเราตื้อรอกันเหลือเท่ไม่จะรอไปมาชิ้นชิ้นรอ